So here people Lai community, right? Yeah, like community, yes, like. సో మనకి మిజోరంలో చూసుకుంటే 3 కమ్యూనిటీస్ మెయిన్గా ఉన్నాయి, చక్మా అండ్ లాయ్ అండ్ మిజో. మనం టాప్ సైడ్ నార్త్ సైడ్ వెళ్తేనేమో మిజో వాళ్ళు ఎక్కువ ఉంటారు, వెస్ట్ సైడ్ బంగ్లాదేశ్ బార్డర్ సైడ్ ఏమో చక్మా ఉంటారు, ఇటు బర్మీస్ బార్డర్ సైడ్ ఏమో లాయ్ ఉంటారు. లాయ్ అనేది కూడా ఒక బర్మీస్ ట్రైబ్ అన్నట్టు. సో వాళ్ళకి It's different. All we have it's district council. Chakma district council, Mara district council, and Lai district council, and our Lai. సో 3 టైప్స్ ఆఫ్ డిస్ట్రిక్ట్ కౌన్సిల్ అంటే వాళ్ళకి డిఫరెంట్ ట్రైబ్కి డిఫరెంట్ ఆటోనమస్ డిస్ట్రిక్ట్ కౌన్సిల్ ఉంటాయి. అంటే ఆటోనమస్ డిస్ట్రిక్ట్ కౌన్సిల్ అంటే వాళ్ళు వాళ్ళ ఓన్ లాస్, వాళ్ళ ఓన్ రూల్స్ అన్నీ వాళ్ళు క్రియేట్ చేసుకోవచ్చు అనమాట ఆ రీజియన్లో ఉండే ట్రైబ్స్కి. సో లాయ్ డీసీ ఉంది, మారా డీసీ ఉంది, అండ్ చక్మా డీసీ ఉంది. సో వీళ్ళు వచ్చేసి లాయ్ కిందకి వస్తారు ఇదంతా. ఇప్పుడు మనం ఉన్న డిస్ట్రిక్ట్ అయితే ఇది లాంగ్లై డిస్ట్రిక్ట్ అయినా, లాంగ్లై. సో లాయ్ డిస్ట్రిక్ట్ అంటారు, లాయ్ ఇక రెండు. వీళ్ళు ఆన్ పేపర్ అయితే లాంగ్లై అని ఉంటుంది, వీళ్ళేమో లాయ్ డిస్ట్రిక్ట్ అంటారు. ఈ డిస్ట్రిక్ట్ ఎట్లా ఉంటుంది అంటే కొంత పార్ట్ వెస్ట్ సైడ్, కొంత పార్ట్ సౌత్ సైడ్ ఉంటుంది, మధ్యలో ఇంకా వేరే డిస్ట్రిక్ట్ సియా డిస్ట్రిక్ట్ అని ఉంటుంది. సో ఎందుకంటే కమ్యూనిటీ బేస్గా ఆ రకంగా డిస్ట్రిక్ట్ని అయితే డివైడ్ చేసినట్టు.